พุทโธ หมากกูเบิดแล้วเด้อ พุทโธ แม่ออกไปจำศีลอยู่วัดปฏิบัติธรรม 7 มื้อ นั่งสมาธิได้หยัง ฮู้จักบ่ล่ะ พุทโธ กินหยังนอมื้ออื่น กูเสี่ยงขนมไว้หมดจอเบิด 5 ขวบมึงเอ้ย พุทโธ พวกผู้เฒ่าไปจำศีลอยู่วัด ไปรักษาศีล 7 มื้องานปฏิบัติธรรมนั่น บ่ไปหยังได้ ไปนั่งคิดหาแต่แนวกิน ผู้ละคนกระเป๋าแป้แป๋ บัด 7 มื้อเซออกมาจากวัด ขนมเต็ม นั่งเบิ่งติแล้ว พุทโธบ่ได้จักเทื่อ ถ้าผู้ใดพุทโธได้ 200 อุ้ย สุดยอด บ่แม่นพุทโธ พุทโธ กูสิเอาเท่าใดดอก เสียเงินซอยมันบ่รอด พุทโธ นี่โตศาสตร์ว่าพุทโธ อันนี้มันบ่แม่นเด้ ถ้าพุทโธกับพุทโธอีหลีเด้ บ่มีความคิดแทรกไปเปลี่ยนอื่นเด้ นั่นจั่งแม่นสมาธิ นั่นหม่องไปดี